মইধ্যে আঁরার মুহাজের রোহিঙ্গা ভাই অল আছে, তারারে লই গভীর ষড়যন্ত্র চলের। এই খ্রিস্টান মিশনারি অলে, খ্রিস্টান মিশনারি বাংলাদেশ, NGO, non government organisation, তারার চক্রান্ত, তারার ষড়যন্ত্র অইয়্যে দে আগামী 5 বছর, 10 বছর ফরে এই পার্বত্য অঞ্চল ইয়ানরে লই আলাদা খ্রিস্টান অঙ্গরাজ্য বানাইবল্লাই রোহিঙ্গা ক্যাম্পত্তুন দুর্বল, গরিব, ইতারারে লোভ দেহাই দেহাই খ্রিস্টান বানাইবার ষড়যন্ত্র চলের। খুব সজাগ থাইবা। অনরা এমন মুসলমান, নিজর বাড়ি ত্যাগ গরিগিয়ন, ঘর ত্যাগ গরিগিয়ন, নিজর সামনে নিজর সন্তান আগুনত পুড়ি ফেলাইয়্যে মগ অলে, নিজর সামনে নিজর এলাকা পুড়ি ফেলাইয়্যে, বেগ্গিন ত্যাগ দিয়েরে ইমান ত্যাগ ন দন। খবরদার, এই দেশত আইয়েরে যেন খ্রিস্টান অলে অনর ইমান হারা গরিত ন ফারে। অনরার ইমান মজবুত। খুব সজাগ থাইবা, খুব সজাগ থাইবা। গভীর চক্রান্ত চলের আজি অনেক দিন অইতে। আর যদি এরে এক্কান আইডি কার্ডর লোভত, 2 ঘন্টা জাগার লোভত যদি নিজর ইমানর মতো দৌলত যদি বেচি ফেলাইয়ন দে, হারাই ফেলাইয়ন দে, ময়দানে মাহশরত আল্লাহর আদালতত বাঁচি যাইবো। এডে মইল্লেও মরা ফরিবো, এডে মইল্লেও মরিতে। দুনিয়ার হায়াত হনো ফথে যা ফরে। কিয়ে সঅরে হাইবো, কিয়ে ফঅরে হাইবো। ইয়ান তো ফ্যাক্টর ন। ফ্যাক্টর অইয়্যে দে আঁরা আঁই ধন্যবাদ দিয়ুম, আঁরা আঁই মারহাবা হইতে গিয়ুম দে হঁত্তে? যদি আঁই মৃত্যু ফইয্যন্ত আঁর ইমান্নান হনিকিয়ে ডাহাতি গরি লই ন ফারে দে, আঁই সফল। অইস্যে তাইলে আঁই সফল। আর যদি আঁই ইমান্নান লইয়েরে যাই ন ফারি, আঁর ইমান অর্ধেক খ্রিস্টানে লই ফেলাইয়্যে, ইহুদিয়ে লই ফেলাইয়্যে, আঁরা পৃথিবীর রাজা অইয়েরেও আঁই বিফল। হনো হাজত নাই। এতল্লা আল্লাহ প্রদত্ত আমানত যথাযথভাবে আদায় গরিবেন, আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আল্লাহ সামনর নির্বাচনরে কেন্দ্র গরি আঁরার দেশত মারামারি, হাডাহাডি, হনো মার বুক হালি অয়, বড় হষ্ট লাগে, বড় হষ্ট লাগে। আল্লাহ সমস্ত মারামারিত্তুন আঁরার দেশরে হেফাজত গরুক, আমিন। সাহাবায়ে কেরাম অল নিজর মাতৃভূমি ত্যাগ গরি আইস্যে দে। মাতৃভূমির টানি বইন আলাদা। তুঁই যেদ্দুর আরামত থাইবা থাহো, আমেরিকার একবারে সর্বোচ্চ হোটেলত, ফাইভ স্টার হোটেলত থাহো দেরি, তারফরও যেডে তোঁয়ার জন্ম, এই লেদার জবিন ইয়ান আমেরিকার ফাইভ স্টার হোটেলত্তুন বারা তোঁয়ার হাছে দামি। কিয়া? মাতৃভূমি এডে দেখো। সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নিজর বাড়িঘর ছাড়িয়েরে আইগিয়ি যদি আজিয়া 7 বছর, অনে যেত্তে স্বপ্ন দেইক্কন, অবশ্যই আঁরা যাইয়ুম দে ইয়ান ঠিক, চলন আঁরা যাইগই। এন হই সাহাবায়ে কেরাম অলে আঁরার নবীরে লই বাইর মক্কা শরীফ যাইবো। যাইতে যাইতে হদ্দুর গেইয়্যে, কাফের অলে হবর ফাইয়্যে বাধা দিয়ে। হুদাইবিয়া নামক জাগার মইধ্যে কাফের অলে আটকাই দিয়ে আর যাইতে ন দে। ইয়ার মইধ্যে এক্কান কাফের অলর লই আঁরার নবীর মাঝখানে এক্কান চুক্তি অইয়্যে। চুক্তির মইধ্যে কাফের অলে যেইল্লা যেইল্লা হইয়্যে, সমস্ত কাফের অলর শর্ত বেগ্গিন আল্লার নবী মানি নিয়ে। সুবহানাল্লাহ ন হঅ? এমনকি এইল্লা এক্কান শর্ত দিয়ে দে, আগামী 1 বছর ফইয্যন্ত হনো মানুষ যদি মক্কা শরীফত্তুন মদিনা শরীফ যাগই, ইবারে ফাটাই দিয়া ফরিবো এডে আবার। কিন্তু মদিনাত্তুন এডে আইলে আঁরা ন ফাটাইয়ুম, ইবারে এডে ধরি রাইক্যুম। রসুলে হদ্দে ঠিক আছে। উমর মাতি উইট্টে, হুজুর, অনে সত্য নবী না? হদ্দে, কোরআন সত্য না? অবশ্যই সত্য। ইসলাম সত্য না? সত্য। তো কাফের অলর এই যে বেহা শর্ত ইন কিল্লাই মানা ফইজ্জে দে? তলোয়ার আছে তো, উগ্গা ইয়ে মারি দিন না। আঁরার নবী হদ্দে, উমর, রাহো, যেহেতু গরম ন গলাই। রাহো। আগে, আচ্ছা, অনে হন চাই, আল্লার পয়গম্বর মক্কা শরীফ যাইবাল্লাই চাইয়্যে, মাঝপথত বাধা দিয়ে, যুদ্ধ ন গরি, ইয়ত কাফের অলর সমস্ত চুক্তি বেগ্গিন মানি লই, হুজুর আইয়্যে, ইসলাম পরাজয় অইয়্যে? নবী পরাজিত অইয়্যে? মুনাফেক অল, কাফের অলে মনে গরেদ্দে ইসলাম এবং মুসলমান পরাজয় অই গিয়্যই, কিন্তু আল্লাহ হদ্দে, না, ও আমার হাবিব, হুদাইবিয়ার সন্ধিত কাফের অলর সমস্ত শর্ত বেগ্গিন মানি লই, মাসহদত্তুন আই গিয়ন গই, অনে পরাজয় ন অইন, বরং অনে আই গিয়ন গই দে ইয়ান 1 বছরর ভিতর মক্কা বিজয়র পূর্বাভাস। 1 বছরর ভিতর পুরা মক্কারে জয় গরি দিয়ে আল্লাহর পয়গম্বর, সুবহানাল্লাহ। তার ফরর বছর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অষ্টম হিজরিত 10,000 মুজাহিদ সাহাবায়ে কেরাম লই মক্কার প্রেসিডেন্ট হিসাবে মক্কা শরীফে প্রবেশ গরের। সুবহানাল্লাহ। বড় বড় কাফের অলর যুন লিডার আছিল, উন বেগ্গুন যাই যার গই। আল্লাহর পয়গম্বর 10,000 মুজাহিদ সাহাবায়ে কেরাম লই মক্কা শরীফত প্রবেশ গরের। প্রবেশ গরিবার সতি স্লোগান দের, সাহাবায়ে কেরাম অলত্তুন আগর ক্ষুভ ইয়ান থাই গিয়ই। 13 বছর মক্কাত নির্যাতন গরিয়ে, 7 বছর মদিনাত মইধ্যে জ্বালাইয়ে, 20 বছর হষ্ট দিয়ে দে কাফের উন আজিয়া লক ফাইয়ো, আজিয়া কেন মারামারি অইবো। সাহাবায়ে কেরাম অলে ক্ষুভ ইবা লই যেত্তে মক্কা শরীফত ঢুকের, স্লোগান দের, "আল ইয়াউমু ইয়াউমুল মালহামা, আল ইয়াউমু ইয়াউমুল মালহামা।" আজকে বদলা নেওয়ার দিন, প্রতিশোধ নেওয়ার দিন। ও মক্কার কাফের অল, দীর্ঘ 13টা বছর মক্কাত মইধ্যে আঁরারে নির্যাতন গরিয়ো, দীর্ঘ 7 বছর মদিনাত মইধ্যে আঁরারে জ্বালাইয়ো। আজিয়া মক্কার প্রেসিডেন্ট আঁরার নবী, হনকিয়রে ছাড় দিয়া যাইতো নয়, ফিডত মইধ্যে তেল মাজি রাখ, এমারা ন মারিগিয়ুম দে আজিয়া, আজিয়া বদলা লইয়ুম দে লইয়ুম, আজিয়া বেগ্গুনত্তুন প্রতিশোধ লইয়ুম। এন হইয়েরে যেত্তে সাহাবায়ে কেরাম অলে স্লোগান দি দিয়েরে যার, আল্লাহর পয়গম্বরে যেত্তে স্লোগান ফুইন্যে, সাথে সাথে সাহাবায়ে কেরাম অলরে ডাক মারের, "ও আমার সাহাবী, আল ইয়াউমু ইয়াউমুল মালহামা নয়, মালহামার লামরে রা দিয়েরে বদলি দঅ, আল ইয়াউমু ইয়াউমুল মারহামা।" মারহামা মানে আজিয়া বদলা লইয়ুম দে নয়, আজিয়া অইয়ে দে বেগ্গুনরে মাফ গরি দিয়ুম দে, সুবহানাল্লাহ। আল্লাহর পয়গম্বর মক্কা শরীফত প্রবেশ গরি গিয়ে, গেইয়ে দে উসমানর এডে ফইলা, উসমান হন্নুয়া? ওই ফইলা দে চাবিওয়ালা, ইতারে হাফের। ওই যে হাফের। আঁরার নবী যাইয়ে তি ইয়ান গরি আত টাইন্যে, ইতে তাড়াতাড়ি চাবি লই হুজুররে দে। কিন্তু ইতে আরো চালাক। তফসিরে মুজাহিরি ওলা লেহেদ্দে, অত উসমান ইবনে তালহায় হুজুররে চাবি দের, কিন্তু দিবার সতি তো শব্দ হই ফেলে, ইটা আমানত। আমানত। হুজুররে চাবি দের, কিন্তু দিবার সতি কি হইয়ে? আমানত। আঁরার নবী চাবি লই আল্লাহর ঘরর ভিতরে ঢুকি, ঢুকি হুজুরে শুকরর নামাজ ফইজ্জে 8 রাকাত। হুজুর যেত্তে নামাজ ফরের, এত্তে উসমান ডাইয়ে। ইতে হদার মুসিবত হইতে তো হইতে। আয় দেখি, তে দেখি। আরে বড় বড় সাহাবায়ে কেরাম যারা আছে, ইতারা একজন আরেকজনরে হোয়া হুয়ি গরে। হদে আজিয়া আল্লাহর ঘরর চাবি হারে দে চাই। আবু বকরে হদ্দে আঁরে দিবো, উমরে হদ্দে আঁরে দিবো, উসমানে হদ্দে আঁরে দিবো, আলীয়ে হদ্দে না, না, চাবি আঁই ফাইয়ুম দে। এভাবে বড় বড় সাহাবায়ে কেরাম অল বেগ্গুন আল্লাহর ঘরর চাবি রাইবল্লাই আকাঙ্ক্ষা গরের, আরজু গরের। কিন্তু আল্লাহর পয়গম্বর ভিতরে যাই নামাজ শেষ গরি কাবা ঘরর চৌকটর উঅর, সোঁড়র উঅর থিয়াইয়েরে কোরআনে মজিদর আয়াত ইবা তেলাওয়াত গরের, إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. আয়াত ইবা তেলাওয়াত গরি আলীরে ডাইক্কে, আলী এক্কা আইয়ো। আলী খুশি অই গিয়ে। ইতারা হর, হইলে তো জানে। চাবি আর দিবি। হ্যাঁ, হই। দুঁরি গিয়ে হযরত। আল্লাহর পয়গম্বর হযরত আলীরে চাবি দের, দিবার সতি হদ্দে, আলী, চাবি ইবা উসমান ইবনে তালহারে দিয়ো গই। হুজুর, কাফের। উসমান আরাম গরি দিয়ে রে, উসমান ইবনে আফফান। অনর জামাই। ইবারে দিলে অসুবিধা আছে না? কিন্তু বড় ইদে না, আঁরা রানি বাড়িত দে, আল্লাহ, ঘরর চাবি কেন কাফেরর আতত থাইবো? কিন্তু নইলে আঁরা দিয়ে না। নইলে আঁরা উসমানরে দিয়ে না। আল্লাহর পয়গম্বর হদ্দে, আলী, না, না। চাবি আগে যার হাতত আছিল, ইবারে দিবা দে। শুধু ইবারে চাবি দিবা দে নয়, আরো ইবারে সুসংবাদ দিবা। এইয়তে লই কিয়ামত পর্যন্ত চাবি ইবার ফ্যামিলিত থাইবো দে। শুধু তা নয়, কিয়ামত পর্যন্ত হনিকিয়ে যদি ইতার ফ্যামিলিত্তুন চাবি ইবা হারি লইতো চায়, আমি নবীয়ে হারি লইবো দে ইবারে জালেম হিসাবে আখ্যায়িত গইল্লাম। গত বছর কিসওয়াতুল কাবা, কাবার গিলাফ বানায় দে, এডিয়ার একজন সদস্যর লই এক জাগাত সাক্ষাৎ অইয়ে। ইবার তো আঁই ফুছার লইতে, আঁই বর্তমান কাবা ঘরর চাবি আছে তো হডিয়া মানুষ। কাবার, যিবা কিসওয়াতুল কাবা, ওই কাবা শরীফর গিলাফ পরিবর্তন গরে দে এডিয়ে। ইবা হদ্দে, ইবা অইয়ে দে উসমান ইবনে তালহার বংশধর। আঁত্তুন এন্না খুশি লাইগ্যে দে, আল্লাহু আকবার। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেভাবে হইয়ে, 1500 বছর আগে হইয়ে দে, কিয়ামত পর্যন্ত চাবি ওই উসমান ইবনে তালহার বংশধরত্তুন থাইবো। সুবহানাল্লাহ। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু চাবি ইবা লইয়েরে উসমান ইবনে তালহারে তোয়াদ্দে আর ন ফার। এক জাগাত যাইয়েরে দেহেদ্দে কুনত মধ্যে থিয়াই থাইক্যে উসমান ইবনে তালহা হাঁফের। হযরত আলীয়ে ডাহের ইবারে, উসমান, ইক্কা আইয়ো চাবি লইতে। ইবা হদ্দে ফালাই গরার দে নে। বরকির মধ্যে আঁধার দিয়েরে মাছ ডাহে দে, আঁরে চাবি দেহাইয়েরে ডাহার দে নে, মারি ফেল্লা, আঁই হইত ফারি। আঁই হিজরতর আগে তোঁয়ারার নবীরে চাবি ন দি দে, ইয়া তোঁয়ারে ফাটাই দে ন, আঁরে মারি ফেল্লা। আল্লাহ। হযরতে আলী রাদিয়াল্লাহু আনহু বয়ান ফরমার, ও উসমান, পৃথিবীর অন্যান্য নেতার লই আঁরার নবীর লই তুলনা ন গরিস। আঁরার নবীর জিন্দেগিত হনকিয়ত্তুন বদলা ন লয়, মানুষ অলরে বেশাবেশি মাফ গরি দিয়ে। উসমান, নবীয়ে তোঁয়ার হাঁছে শুধু চাবি লই ফাটাইয়ে দে নয় আঁরে, তোঁয়াল্লা বুলি নবীয়ে সুসংবাদ দিয়ে দে, কিয়ামত পর্যন্ত চাবি তোঁয়ার ফ্যামিলিত থাইবো, তোঁয়ার পরিবারত থাইবো। শুধু তা নয়, হনিকিয়ে যদি তোঁয়ার ফ্যামিলিত্তুন চাবি হারি লয়, আল্লাহর নবীয়ে তারারে জালেম হিসাবে আখ্যায়িত গরিয়ে। এই হতা ফুননর ফরে উসমান ইবনে তালহার দিল একেবারে নরম অই গিয়ে। উসমান ইবনে তালহা ডাক মারের আলীরে, নবীয়ে হইয়ে নে এভাবে? উসমান ইবনে তালহায় যেত্তে ফুছার লর, হযরত আলীয়ে হদ্দে, হাঁ, আল্লাহর পয়গম্বর আঁরে ফাটাইয়ে দে, চাবি তোঁয়ারে গছাই দিবাল্লাই, যার আমানত তার হাঁছে ফোঁছাই দিবাল্লাই। উসমান ইবনে তালহা বলে ডাক মারের, আলী, যেই নবীরে আঁই হিজরতর আগে চাবি ন দিয়েরে অপমান গইরগি, যেই নবীয়ে আঁইরে চাবি খুইজ্জে দে, আমানত শব্দ হইয়ে দে, আমানত আদায় গরিবাল্লাই, আঁর মতো একজন কাফেরর হাঁছে চাবি ফোঁছাই দিত ফাইরগে, ইবার দ্বারাই সারা পৃথিবীত শান্তি প্রতিষ্ঠা অইবো। আলীরে হিসাইলা চাবি ইত্তার রাহ, আর দুনিয়ান বাড়াই দো, আমি উসমানরে সেই নবীর গোলাম বানাইলা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক্কা মহব্বতে ফড়ি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওসমান ইবনে তালহা সাথে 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 মুসলমান অই গিয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। এবার অইন্যাইন্য কাফের অল যুনে যুনে চাই দেইক্যে, মানে, ইবা নুয়া প্রেসিডেন্ট, নতুন ক্ষমতা ফাইয়্যে, কেন গরে চাই, কি গরে চাই। আল্লাহর পয়গম্বর জাতির উদ্দেশ্যে ভাষণ দের। থিয়াইয়্যে, থিয়াইয়েরে মক্কাবাসী অলরে ডাক মারের। أما ترون أني فاعل بكم. ও মক্কাবাসী, আঁই তোঁয়ারার লাই কি আচরণ গরিত ফারি? তহন মক্কাবাসী অলে আঁরার নবীর প্রশংসা গরের, গুণগান গার। হদ্দে, ও মুহাম্মদ, আঁরা আগে অইতে জানি দে, তুঁই বেশাবেশি মানুষ অলরে মাফ গরি দও। সুবহানাল্লাহ। আঁরার নবী বেশাবেশি মাইনষরে মাফ গরি, হনো কিচ্ছুর বদলা ন। যিয়ত ফারে ইয়ত মাফ গরি দে। এমনকি একজন কুখ্যাত ইহুদি লবীদ ইবনে আসম, আঁরার নবীর খেদমত গইত্তো দে উগ্গা ইহুদি ফোয়া, ইতার মাধ্যমে হুজুরর মাথার চুল লই, অনেক দাঁত লই, কুফুরি মন্ত্র গরি, হুজুররে জাদু গরি, সেহের গরি, হুজুরর মাথা অস্থির গরি দিয়ে, বীরে জরওয়ান নামক এক গর্তর ভিতর ফাত্তর চাপাই দিয়ে রাখি দে। আল্লাহর পয়গম্বরর মাথা অস্থির অই গিয়ে, হনো হাম মনত ন থাকে, হনো হতা হইলে মরে যায়গই। এনে এহন নামাজ ফরি আই, আয়েশারে হদ্দে, আয়েশা, হুজুর ফানি লই নামাজ ফরি গিয়ন। আয়েশা হদ্দে, হুজুর, অনে এহন নামাজ ফরি আইস্যো। হদ্দে রুটি আনো হাইয়ন, এহন হাই উইট্টন, দাঁতর মধ্যে যে বাজি থাইক্যে ন দিবো। হদ্দে আঁত্তু মাথা অস্থির অস্থির লাগে, সিনা বান্দি গিয়ই, হতা ফরাই যায়গই। ইন বেগ্গিন সেহেরর লক্ষণ। আল্লাহর পয়গম্বররে অস্থির বানাই দিয়ে এই ইহুদি জাতি ইবা। এতল্লাই মরহুম খতিবে আজম রহমতুল্লাহ আলাইহি হইতো, যদি সাত সমুদ্রর নিচে হনো মাছে হনো মাছর উঅর জুলুম গইল্লে, এই জুলুমর ফিছে ইহুদির কালো হাত থাইবো। আফগান তামাতাম অইয়্যে ইহুদির কালো হাত, ইরাক তামাতাম অইয়্যে ইহুদির কালো হাত, আরকান তামাতাম অইয়্যে ইহুদির কালো হাত। বর্তমান ফিলিস্তিনত নিরীহ মুসলমান অলরে হত্যা গরের, গণহত্যা গরের, পাখির মতো গুলি গরি নির্বিচারে শিশু হত্যা গরের, সম্পূর্ণ হত্যার পিছনে পৃথিবীর শ্রেষ্ঠ সন্ত্রাসী ইহুদিরাই দায়ী, ইহুদিরাই দায়ী। আল্লাহর পয়গম্বরর মাথা অস্থির গরি দিয়ে এই কুখ্যাত ইহুদি। আরেকদিন রাতে আল্লাহর পয়গম্বর শুইয়ে ঘুম, এই অবস্থাত জিবরাইল আইস্যে, মিকাইল আইস্যে। মাথার ইন্দি জিবরাইল, পা মুবারকর ইন্দি মিকাইল। জিবরাইলে মিকাইলত্তুন প্রশ্ন গরের। জিবরাইলে হদ্দে, ও মিকাইল, ঘুম যাদ্দে ইবা হন? মিকাইলে হদ্দে, ইবা অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মিকাইলে আবার জিবরাইলত্তুন প্রশ্ন গরের, ইবার মাথা অস্থির কি অই গিয়ই? জিবরাইলে হদ্দে, ইবারে জাদু গরিয়্যে, বেগ্গিন আল্লাহর নবীয়ে ঘুমত ফুনের। জাদু হনে গরিয়্যে? নাম হই দিয়ে ইহুদি লবীদ ইবনে আসম। কেনগরি গরিয়্যে? হুজুরর মাথা আঁচুরে অনেক দাঁত লই, চুল লই, 11 গিরা মারি, বীরে জরওয়ান নামক গর্তর ভিতরে ফাত্তর চাপাই দিয়ে। এত্তুন বাঁচনর উপায় কি? জিবরাইলে হদ্দে, আল্লায় দুয়া সূরা নাজিল গরি আঁরে লই ফাটাইয়্যে দে। দুনো সূরার আয়াত সংখ্যা অইয়্যে দে 11। উগ্গুয়া আয়াত ফরি ফরি এক এক গিরাত ফুঁ দিলে গিরা খুলি যাইবোই। সূরা উনর নাম অইয়্যে দে মুআউযিজাতাইন। সূরা মুআউযিজাতাইন, ইসমে ফায়েল, পানা দেনে ওয়ালি দু সূরা। উগ্গুয়ারে সূরায়ে ফলক হয়, আর উগ্গুয়ারে সূরায়ে নাস। এই দুনুয়া এক্কুবারে নাজিল গরি, দুনুয়া মিলে আয়াত অইয়্যে দে 11। ইন বেগ্গিন নবীরে ঘুমত আল্লায় জানাই দিয়ে। তারপর দিন সকালে আল্লাহর পয়গম্বর উডি সাহাবায়ে কেরাম বড় বড় ইতারারে ডাইক্কি ফরামর্শ গরিয়্যে। অথবা গত রাতি আঁর হাঁছে দুয়া সূরা নাজিল অইয়্যে, এডে 11 আয়াত আছে, এতদিন আঁই অস্থির অস্থির গরি, আঁত্তু অসুখ অইয়্যে দে, ইন হনো স্বাভাবিক অসুখ নয়। এক ইহুদি হদ্দে আঁর লাই জাদু গরিয়্যে দে। তোঁয়ারা যঅ চাই যাইয়েরে, ওই বীরে জরওয়ান নামক গর্তর ভিতরত্তুন ফাত্তর চাপাই দিয়েরে, যেই মন্ত্র ফরিয়েরে আঁর লাই গিয়া গরি, ইন এডে আছে, এত্তুন আনো গই। ইন আনিয়েরে এক এক গিরা উগ্গা উগ্গা আয়াত ফরি ফরি ফুঁ দিয়েরে খুলি হুজুরর মাথা ফাতল অই গিয়ে। তহন হযরত উমরে ডাক মারে। ائذن لي يا رسول الله، أضرب عنق ذلك اليهودي। হুজুর, অনে আঁরে ইজাজত দঅ, এত বড় সাহস সেই ইহুদির, আঁর নবীরে জাদু গরন, আঁই তার গর্দন আনি অনর সামনে। আল্লার নবী হদ্দে, না উমর, না, আঁই ইবারে মাফ গরি দিয়ুম। কিয়ত্তুন বদলা ন? এমন চরিত্রর আল্লার পয়গম্বর, কিয়ত্তুন বদলা ন? যেই মক্কাবাসী দীর্ঘ 13টা বছর মক্কার মধ্যে জ্বালাইয়ে নির্যাতন গরিয়ে, কেমন নির্যাতন? যেই শরীরর মধ্যে উগ্গা মশা বইয়ন্নান হারাম, যেই শরীর মুবারকত উগ্গা মাছি বইয়ন্নান আল্লাহ হারাম গরি দিয়ে, এইল্লা এক্কান পবিত্র শরীর, নামাজর সিজদাত গিয়ে আল্লার পয়গম্বর, কাফের অলে জরাইয়া উডর বারাল আনি, এই অপবিত্র জিনিস ইন আনি আল্লার পয়গম্বরর মাথা মুবারকর উঅর চাফা দিয়েরে গেইয়ই। এদিক্কিন নির্যাতন গরিয়ে, 13 বছর মক্কাত জ্বালাইয়ে, 7 বছর মদিনা শরীফত জ্বালাইয়ে, 20 বছর হষ্ট দিয়ে দে ইতারারে। আল্লার পয়গম্বর যেত্তে নতুন প্রেসিডেন্ট অইয়ে, সর্বপ্রথম ঘোষণা দেদ্দে, لا تثريب عليكم اليوم، اذهبوا أنتم الطلقاء। ও মক্কাবাসী, আজিয়া হনকিয়ত্তুন বদলা ন লইয়ুম, হনকিয়ত্তুন প্রতিশোধ ন লইয়ুম, তোঁয়ারা বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম। আমি নবী হনকিয়ত্তুন আজিয়া বদলা ন লইয়ুম। সুবহানাল্লাহ। صد ماں در دم داغ تیرے جنس کے پوچھا، صد ماں در دم داغ تیرے جنس کے پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کے عوض تو نے دعا کی، اس جور و جفا ہی کے عوض تو نے دعا کی۔ আল্লামা হালি হদ্দে, ইবা হত বড় দয়ার নবী, যে জাতিয়ে মাতৃভূমি ত্যাগ গরিবল্লা বাধ্য গরি গিয়ে, এই জাতিরে ক্ষমতা পাওনর ফরও হনো ডইল্লা বদলা ন লই এক শব্দ দি বেগ্গুনরে মাফ গরি দিন। সুবহানাল্লাহ। ইয়ান অইলদে পয়গম্বরর আদর্শ। শুধু এক্কা গরি আমানত শব্দ হইয়ে দে ইয়ানল্লাই আল্লার ঘরর চাবি কাফেরর আতত পৌঁছে দিয়ে। আর আঁরা? আঁরার যেতন সম্পর্ক গম আছে এতন। এক্কা গরি বেশ কম অইয়ে, আবার ফেসবুক ফাটাই দিল। অথচ হাদিস শরীফত আছে দে, قال رسول الله صلى الله عليه وسلم، إذا حدث الرجل الحديث ثم التفت فهي أمانة। আল্লার পয়গম্বর বয়ান ফরমার, হনিকিয়া হনিকিয়াল্লাই কিছু হতা হইয়ে, হতা হইবার আগদি ইক্কা এব্বা চাইয়ে, ইক্কা এব্বা চাইয়ে, ইলা ন হয়? অমো, ইক্কা এহন হতা আছে। দরহারি হতা, ইক্কা মাইনষর সামনে হই ন ফারিবি ইক্কা। এহন মৌজার তাইছে, তুই গরিগে কি? ইক্কা এব্বা চাইয়ে। ইয়ার ফরে হতা ইয়ান হইয়ে। তিরমিজি শরীফর রওয়ায়েত। রসুলে ফরমাদ্দে, হতা ইয়ান যে হইবার আগদি ইক্কা ইক্কা চাইয়ে, যারে হর, ইবাত্তুন বুঝা ফরিবো দে হতা ইয়ান আমানত। ইয়ান ফাঁস গরা যাইতো ন। সম্পর্ক যেতদিন ভালা আছে, এতদিন ইয়ান কিয়ারে ন হয়। আতিক্কার দিন যেতে সাত বরত বিল ন দে, যে ডাক মারিয়ে, এই, সইদ্দে, মনত আছে না? হতা এক্কান হইলি দে, ইত্তার হই দিয়ে মাইনষরে, অ ভাই, ইয়ান আমানত ন নে? আমানত বাদ দে, আগে টিঁয়া দে। আহা। إن الله يأمركم أن تؤدوا الأمانات إلى أهلها। শুধু আমানত মানি টিঁয়া নয়, আমানত মানি স্বর্ণ নয়। আল্লাহ হদ্দে, বন্দা, তোঁয়ার শরীরত যেদিক্কিন অঙ্গ প্রত্যঙ্গ আছে, বেগ্গিন আঁর আমানত। ও এমপি সাব, তোঁয়ার হাঁছে ফুরা থানা আমানত। ও ইউনিয়নর চেয়ারম্যান, তোঁয়ার হাঁছে ফুরা ইউনিয়ন আমানত। ও ওয়ার্ডর মেম্বার, তোঁয়ার হাঁছে ফুরা ওয়ার্ডর মানুষ বেগ্গুন আল্লাহ প্রদত্ত আমানত। ও মাদ্রাসার মোহতমিম সাব, সমস্ত উস্তাদ ছাত্র অনর হাছে আমানত। ও ইস্কুলর প্রধান শিক্ষক, সমস্ত ইস্কুলর ছাত্র অনর হাছে আমানত। ও সওদাগর, অনর হাছে ফুরা এলাকার সমস্ত কাস্টমার বেগ্গুন আল্লাহ প্রদত্ত আমানত। ও রাষ্ট্রপ্রধান, ফুরা রাষ্ট্রর মানুষ বেগ্গুন অনর হাছে আমানত। বিভিন্ন প্রকারভেদ আছে। এই আমানতত যদি খিয়ানত অইয়ে দে অয়, আল্লাহর আদালতর মধ্যে অনত্তুন জবাবদিহি দেওয়া। সামনে ভোট আইয়ের, ইবা উগ্গা আমানত। কেন গরিবে? যে মনে হয় গরো গই। তবে আঁই শুধু অনরে এদ্দুর হইয়ুম, ইয়ান অইলদে যার দ্বারাই দেশর, দশর, ইসলামর, মসজিদ মাদ্রাসার, দাড়ি টুপিওয়ালার ইজ্জত আবরু হেফাজত অইবো, ইবারে যদি অনে সমর্থন দিয়ন দে অয়, আশা গরা যায় অনে আমানত আদায় গরি গিয়ন। আর যদি ভোটর আগে ফেটিবারে চার কেতলি বানাই, গালিয়ানরে ফানর দোয়ান বানাই, 2800 ফইয্যন্ত আইয়ে হুজুর একদিনে। 2800। চা। ইন্দি বাদ দিলে গরম মানুষ কেতলি কেন দিয়ে দি। কারণ যে আর যে যায় তার তো হাইয়ে। হদিন বুড়ো চা তো হাইলে পারে। বেক্কে নাই। এই বেক্কে নিতে যাইবো যে। এতলা হাত আছে। চাইয়ো। উগ্গা চাত বেচা যাইবে চাইয়ো। 5 বছর হাঁদা ফরিবো। উগ্গা ফানত বেচা যাইবে চাইয়ো। জিন্দেগি ভর হাঁদা ফরিবো। ভাবিয়া করিও কাজ, করিয়া ভাবিও না। আগে বুঝি চিন্তি চাইবে। ভোট ফাঁসন মানে কি? অনুপযুক্ত মানুষরে ভোট দঅন মানে ভোট ফইস্যে। ইতে অগ্যই। ইতে একবারে এমপি অই গিয়ে, তারফরে ভোট ফইস্যে। উপযুক্ত মানুষরে দিয়ন, ইবা ন অয়, ভোট ন ফাঁসে। ভোট ফাঁসানি নি, ভোট মানে সাক্ষী। সাক্ষী দিয়ো দে। তাহলে সাক্ষী দিতে এনদে মিছা ন, এবার হুঁশিয়ার গরি এর দিবা। যারে দিবা দঅ। তবে যার দ্বারা হই দিয়ান দেশ, আঁর দেশর 56,000 বর্গ মাইলর প্রতিটা ইঞ্চি মাটি এই দেশর জনগণর হাতত আমানত। বিশেষ গরি এই পার্বত্য অঞ্চল ইন লই বর্তমান যে সমস্ত ক্যাম্পর মধ্যে আঁরার মুহাজের রোহিঙ্গা ভাই অল আছে, তারারে লই গভীর ষড়যন্ত্র চলের। এই খ্রিস্টান মিশনারি অলে, খ্রিস্টান মিশনারি বাংলাদেশ, NGO, non government organisation, তারার চক্রান্ত, তারার ষড়যন্ত্র অইয়ে দে আগামী 5 বছর, 10 বছর ফরে এই পার্বত্য অঞ্চল ইয়ানরে লই আলাদা খ্রিস্টান অঙ্গরাজ্য বানাইবল্লাই রোহিঙ্গা ক্যাম্পত্তুন দুর্বল, গরিব, ইতারারে লোভ দেহাই দেহাই খ্রিস্টান বানাইবার ষড়যন্ত্র চলের। খুব সজাগ থাকবে। অনারা এমন মুসলমান, নিজর বাড়িত এক গরিয়ন, ঘরত এক গরিয়ন, নিজর সামনে নিজর সন্তান আগুনত পুড়ি ফেলাইয়ে মগরে, নিজর সামনে নিজর এলাকা পুড়ি ফেলাইয়ে, বেগ্গিন তিয়াগ দিয়েরে ইমান তিয়াগ ন দন। খবরদার, এই দেশত আইয়েরে যেন খ্রিস্টান অলে অনর ইমান হারা গরিত ন ফারে। অনরার ইমান মজবুত। খুব সজাগ থাকবেন, খুব সজাগ থাকবেন। গভীর চক্রান্ত চলে আজ অনেক দিন হতে। আর যদি এরে এক্কান আইডি কার্ডর লোভত, 2 গন্ডা জাগার লোভত যদি নিজর ইমানর মতো দৌলত যদি বেচি ফেলাইয়ন দে, হারাই ফেলাইয়ন দে, ময়দানে মাহশরত আল্লাহর আদালতত বাঁচি যাইবে না। এডে মইল্লে মরা ফরিবো, এডে মইল্লে মরিতে। দুনিয়ার হায়াত ফানা বাতে যা ফরিবো। কিয়ে শঅরে হাইবো, কিয়ে ফঅরে হাইবো। ইয়ান তো ফ্যাক্টর ন। ফ্যাক্টর অইয়ে দে আঁরা আঁই ধন্যবাদ দিয়ুম, আঁরা আঁই মারহাবা হইতে গিয়ুম দে হঁত্তে। যদি আঁই মৃত্যু ফইয্যন্ত আঁর ইমান্নান হনিকিয়ে ডাহাতি গরি লই ন ফারে দে, আঁই সফল। অইস্যে তাইলে আঁই সফল। আর যদি আঁই ইমান্নান লইয়েরে যাই ন ফারি, আঁর ইমান অর্ধেক খ্রিস্টানে লই ফেলাইয়ে, ইহুদিয়ে লই ফেলাইয়ে, আর পৃথিবীর রাজা অইয়েরেও আঁই বিফল। হনো হাজত নাই। এতল্লা আল্লাহ প্রদত্ত আমানত যথাযথভাবে আদায় গরিবেন, আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আল্লাহ সামনর নির্বাচনরে কেন্দ্র গরি আঁরার দেশত মারামারি, হাডাহাডি, হনো মার বুক হালি অয়, বড় হষ্ট লাগে, বড় হষ্ট লাগে। আল্লাহ সমস্ত মারামারিত্তুন আঁরার দেশরে হেফাজত গরুক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.